ที่ 21 มื้ออื่นนี้ พ่อจ๋ากับอาอาย จัดหนักจัดเต็ม วันไหลเสียงวิหค มีขบวนแห่รดน้ำดำหัวผู้หลักผู้ใหญ่ ใช้เวทีหมอลำตั้งว่าสี่เวที สบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันช่วงค่อยค่ำยามแลง ตอนนี้ก็ 5 โมงกว่าๆ แต่ว่าตะเว็นก็ยังบ่ทันตกดินเทื่อทุกคนเอ้ย มาพบมาพ้อกันคลิปนี้ก็เป็นเรื่องราวข้อมูลข่าวสารจากฟากฝั่งของวงหมอลำเสียงวิหค อยู่ทั้งฝั่งไทยกับฝั่งลาวนี่บ่คือกันเนาะ จบปีใหม่แล้วก็จบแล้ว แต่ก็สิมีแต่หลวงพระบางที่เขาเจ้าหลิ้นสรงน้ำพงสรงน้ำพระ แต่ว่าการหดสรง กิจกรรมเกี่ยวกับการหดสรงนี่บ่มีแล้ว ทุกคนกลับคืนเข้าไปสู่หน้าเวียกหน้าการหน้างานปกติเนาะ มื้อนี้ก็เอาพระบางขึ้นประดิษฐานที่โฮงเก็บ แล้วก็เอาพระมารอยู่ทางวัดเชียงทองลงหดสรง ก็สรงแต่น้ำพระ บ่ได้หดสรงคนได้บัดเนี่ย แต่ว่าอยู่ทางเมืองไทยนี่มีวันหลอกวันไหล ท่านผู้ชมเอ้ย มื้ออื่นนี่เป็นวันไหลของเสียงวิหค ทางเพจหลักเขาเจ้าก็ออกมาโพสต์เรียบร้อยแล้วว่าเนาะ งานไหลเสียงวิหค และก็อลังการโชว์ คือรวบรวมอลังการโชว์กับเสียงวิหคมาอยู่นำกัน ขนาดแต่ละปีนี่นะ เฉพาะเสียงวิหควงเดียวก็เหลือเฟือแล้ว ยังมีอลังการโชว์มาโฮมนำ รวมๆแล้ว สมาชิกบ่ต่ำกว่า 400-500 กว่าคน มีบัตรกลุ่มปิด ท่านผู้ชม งานเริ่มตอน 2 โมงเด้อ 14:00 เป็นต้นไป พบขบวนแห่นางสงกรานต์ว่าซั่น นางฟ้าเสียงวิหค และหนุ่มๆนาคเล่นน้ำ แล้วกะเวลา 16 โมงก็คือ 4 โมงแลงหา 9 โมงกลางคืนน่ะ พบกับหมอลำซิ่งประยุกต์ โชคชัยน้อยดาวเหนือ และกะกาญจนาลมบน แล้วกะตอน 9 โมงแลงนะทุกคน 9 โมงแลงหา 2 โมงก็คือ 9 โมงหาตี 2 พบกับหมอลำซิ่งวาไรตี้ว่าซั่น สุริยา พันแสง และใบเตย หมอลำสองเวที หน้างานชมฟรี บ้านค้อใหญ่ ตำบลค้อใหญ่ อำเภอกู่แก้ว จังหวัดอุดรธานี ป๊าดโถ โถ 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 บ่แน่ใจว่ามีวงหมอลำซิ่งสองวงแล้ว จะเอาวงอลังการโชว์กับวงเสียงวิหค หันหน้าเวทีเข้ากันอีกหรือบ่ อันนี้ข้อยบ่แน่ใจ แต่ว่ารูปภาพออกมาแล้วทุกคน เอารูปพ่อจ๋ากับอาอายสองคนขึ้นบักใหญ่ๆอยู่เคิ่งกลางเลย แล้วก็ทางด้านขวามือนี่ของโปสเตอร์ก็จะมีวงหมอลำซิ่งโชคชัยน้อยกับไอ้หยังเกาะ กับอีกวงหนึ่งหั่นท่านผู้ชมเนาะ แล้วก็มีทีมงานของเสียงวิหค และก็อลังการโชว์อยู่ทางด้านล่าง ป๊าดโถ คือโปสเตอร์นี่ก็กินขาดอลังการงานสร้างแล้วทุกคนเอ้ย ก็บ่คิดบ่ฝันว่ามันจะมีวันไหล ข้อยก็ได้ยินอยู่แต่ละปีว่าวันไหล วันไหล แต่ข้อยก็ทุกมื้อนี้ข้อยก็ยังบ่เข้าใจเลยทุกคน วันไหลหมายความว่าจั่งใดเนาะ ถ้า FC แฟนคลับของน้องอาอายได้เข้ามาเบิ่งเข้ามาชมก็สามารถคอมเมนต์บอกเจเบาลาวได้เด้อ วันไหลนี่คือวันอีหยัง และวันไหลนี่เฮ็ดแต่เฉพาะหมอลำบ่ หรือว่าองค์กรต่างๆ ห้องล่าห้องการก็พากันเฮ็ดคือกันบ่ อันนี้เนาะ ก็ให้ทุกคนคอมเมนต์มาบอกเจเบาลาวได้เด้อเนาะทุกคนเนาะ แต่ว่าข้อยเห็นแล้วนี่นะ เห็นรูปภาพ เห็นโปสเตอร์ ป้ายโฆษณา แล้วเห็นแล้วรู้สึกว่า เออ ปลาบปลื้มใจแทนอาอาย พ่อจ๋านี่ยกสูงลูกสาวขึ้นมาเคียงคู่กับตนเอง แล้วก็อยู่เหนือทุกๆคนเลยนะท่านผู้ชมเนาะ วันไหลเสียงวิหคว่าซั่น เดี๋ยวไปฟังคำคิดคำเห็นเนาะ FC แฟนคลับเขาเจ้ามีคำคิดคำเห็นคือจั่งใดแหน่บัดนี้ หลังจากที่เห็นข่าวๆแบบนี้ ป๊าดโถ หลายคนพร้อมลุย พร้อมลุย ก็คือสรุปรวมแล้วก็คือเนาะ มันเป็นการจัดบุญสงกรานต์ จัดบุญสงกรานต์อยู่ตามอำเภอตามอหย่างต่างๆเด้ ถ้าเอามาเทียบใส่ประเทศลาวนี่นะ มีขบวนแห่อย่างดี มีนางสงกรานต์คักแน่ แต่ว่าจะแฝงไปด้วยกลุ่มตลก กลุ่มตลกนั่นก็คือเอาหนุ่มสาวประเภทสอง แดนซอกแดนเซอร์ เอามาแข่งกันแต่งโตเป็นนางสงกรานต์ แต่งโตกันเป็นพญานงพญานาคก็ว่าไป น่าจะเป็นลักษณะแบบนี้แหละ อันน่ะข้อยเห็นนี่นะ นอกจากวงเสียงวิหคก็น่าจะมีวงอื่นๆ เฮ็ดนำกัน นี่คือจะเป็นปีแรกที่เจบ่าวลาวจะได้ติดตามอย่างใกล้ชิด แล้วมาเบิ่งว่าน้องอาอายกับพ่อจ๋าจะขึ้นขบวนรถแห่คันเดียวกันบ่ หรือขบวนอีกคนละคัน แล้วอาอายกับพ่อจะแต่งตัวเป็นตัวละครตัวใด แต่งตัวเป็นพังคีบ่ แต่งตัวเป็นนางเอกนอกนางเอกน้อยอีหยังต่างๆ ให้ทุกคนติดตามอย่างใกล้ชิดก็แล้วกันเด้อทุกคนเนาะ แล้วก็สมพอดอกอันพ่อจ๋าบ่ไปหาซื้อโทรศัพท์เครื่องใหม่ให้อาอายเทื่อ ก็เพราะว่าเพิ่นคาบุญคาการคางานเด้อท่านผู้ชม รายละเอียดให้ทุกคนไปชมคลิปนี้นำกันซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไป เตรียมตัวจัดจับผ้าจับหยังแล้ว ผมมื้ออื่นบุญบ้านเฮามีงานเด้อพี่น้องเด้อ งานไหลเสียงวิหคพี่น้อง มื้ออื่นรดน้ำดำหัวผู้ใหญ่ครับผม มีขบวนแห่จากพี่ๆ นางฟ้าเสียงวิหคด้วย แล้วก็จากพี่ๆ จากทีมนาคเล่นน้ำด้วยนะครับผมพี่น้อง ทางนี้ก็เป็นแผนกจัดเด้อพี่น้อง จัดรถจัดหยังเด้อพี่น้อง ดอกไม้ดอกหยังพี่น้องนี่ เตรียมตัวจัดจับผ้าจับหยังแล้ว แม่มาร์คทำอะไรเนาะทางนั้น แม่เฮ็ดทำท่าซื่อๆ ล่ะลูก ย่านหมู่บ่เห็นบ่เห็นแล้ว แม่เฮ็ดทำท่า ทางนี้ก็ไปเอาฉากมาพี่น้อง จัดใหญ่ครับผม พรุ่งนี้มีขบวนแห่เด้อพี่น้องเด้อ แห่บ่าย 2 พี่น้อง มื้ออื่นมา มีต้นเงินพร้อมติแม่ เฮ็ดบุญนำกัน เฮ็ดบุญนำกันติ โอ้ มีต้นเงินพร้อมเนาะมื้ออื่น จัดหาแบบสมทบทุนรายได้ที่แบบเสียไป เออ จากแม่มาร์คดอกพี่น้อง แม่มาร์คพาว่าก็ว่านำเพิ่นไปละพี่น้อง เบิ่งทางนี้ จัดดอกไม้ครับผม จัดดอกไม้ จัดผ้า จัดฉาก จัดรถใหญ่ๆ เด้อพี่น้อง นะครับผม มื้ออื่นใส่นางฟ้าเฮาได้ประมาณ 70 พี่น้อง เป็นไงบ้างทางนี้ อารมณ์บ่ดีกับแอดมินอยู่จะมาถาม อารมณ์บ่ดีอย่างนี้ก็ตืดสักหน่อย นี่ อารมณ์บ่จอยก็เอามาตืดสักที บ่หลี นี่พี่น้อง จับผ้าครับผม จับผ้าจับหยัง อยู่ศาลากลางบ้าน อยู่ศาลากลางบ้านพี่น้อง สปอนเซอร์น้ำดื่มเด้อพี่น้องเด้อ พี่น้องผู้ใดเห็นคลิปนี้ครับผม เข้ามาเบิ่งแล้วสปอนเซอร์น้ำดื่มก็ได้พี่น้อง ตอนนี้ทีมลูกๆ เฮาพี่น้องกำลังจัดรถจัดหยัง มื้ออื่นแห่บ่าย 2 พี่น้อง มีขบวนนางฟ้าเสียงวิหคนะครับผม แล้วก็พี่ๆ จากทีมนาคเล่นน้ำด้วย พรุ่งนี้มาแห่ด้วยนะครับผม ขบวนเฮายิ่งใหญ่อลังการพี่น้อง จัดรถใหญ่เด้อพี่น้องนี่ เสียงวิหค นกพงศกร มื้ออื่น ไหลเสียงวิหค มื้ออื่นรดน้ำดำหัวผู้ใหญ่พร้อม มีลำกลอน มีลำซิ่งพร้อมนะครับผมพี่น้อง มาม่วนมาซื่นกันได้ กดหัวได้บ่ ฮะ เอาแบบกดหัวลงน้ำได้บ่ กดหัวลงน้ำ อันนี้ก็ได้แม่ ได้บ่ ได้ กดหัวดีล่ะค่ะ แอดมินนี่ล่ะค่ะ กดหัวแอดมินติ แม่นค่ะ พี่น้องเบิ่งบรรยากาศ กำลังใจลูกๆ นะครับผม วันนี้แม่แด้วเป็นยังไงบ้างแม่วันนี้ หัวแต่ฟื้น หัวแต่ฟื้นพะนันพี่น้อง หัวแต่ฟื้นมาหาคน หัวแต่ฟื้นมาหาคนพี่น้อง บรรยากาศนะครับผม ตอนนี้พี่ๆ กำลังจัด รู้เลย จัดรถนะครับผม เตรียมขบวนแห่พรุ่งนี้ เป็นพี่ๆ จากนางฟ้าเสียงวิหคนะครับผม กำลังจัดรถพี่น้อง น้องนีโน่ นางฟ้าคนล่าสุดว่าไงนี่ นางฟ้า 16 ปี 4 เออ นี่ ก็พี่น้องจัดเองขึ้นเองไปเลยสิ ก็จัดเองขึ้นเองไปเลยสิคะ อันนี้ว่าไง ถอยถอย ก็จัดเองก็ถอยออกวะ จัดเองก็ถอยออก อุ้ย นี่พี่น้องเบิ่ง นางฟ้าเข้ามาเฮ็ดเอง บรรยากาศ นางฟ้า เฮ็ดเองขึ้นเองเลย แม่นางฟ้าเป็นผู้เฮ็ด ติ แม่หลิว แม่หลิว แม่ต้นหลิว แม่ต้นหลิว นางฟ้าเสียงวิหคปีที่ 6 กับปีที่ 5 นางฟ้าเสียงวิหค เจอแม่ต้นหอมมึงจะหนาว แม่ต้นหอมตอติ นี่พี่น้อง สามถังกับพยาน นี่พี่น้องเด้อ ส่งกำลังใจให้ลูกๆ ครับพี่น้อง มื้ออื่นเจอกันเด้อพี่น้องเด้อ มื้ออื่นมี